ఇందులో భాగంగానే అధ్యక్ష ఇంకొక అడుగు కూడా ముందుకు వేస్తున్నా అధ్యక్ష. ఇందులో భాగంగా ఇంకొక అడుగు నేను ఏదైతే ముందుకు వేస్తున్నానో అధ్యక్ష, బహుశా ఆ అడుగు నేను ఇంతకు ముందు ఎప్పుడు చూడాల. ఎందుకనంటే ఆ మనసు ఎవరికి లేదు ఇంతకు ముందు పాలకులకు. అధ్యక్ష, తీవ్ర వర్షాభావ పరిస్థితుల నేపథ్యంలో అధ్యక్ష, నీటి విలువ, ప్రజల కష్టాలు తెలిసిన మనసున్న ప్రభుత్వంగా అధ్యక్ష, తాగునీటి సమస్య తక్షణ పరిష్కారానికి అధ్యక్ష, ప్రతి నియోజకవర్గానికి అధ్యక్ష, ప్రతి ఎమ్మెల్యే చేతికి అధ్యక్ష ₹1 కోటి కేటాయిస్తా ఉన్నాం అధ్యక్ష. అధ్యక్ష, ప్రతి ఒక్క ఎమ్మెల్యే అధ్యక్ష వారి వారి నియోజకవర్గాలలో పూర్తి స్థాయిలో నీటి ఎద్దడిని తెలుసుకునేందుకు పర్యటించాలని చెప్పి నేను కోరుతా ఉన్నా అధ్యక్ష. సమస్య ఉన్న చోట పరిష్కారం కోసం ఈ డబ్బును సద్వినియోగం చేయాలని చెప్పి కూడా కోరుతా ఉన్నా అధ్యక్ష. మంచినీటి సమస్యను అధ్యక్ష తక్షణం సమాధానపరచండి అని చెప్పి కూడా అడుగుతా ఉన్నా అధ్యక్ష. వాళ్ళందరినీ ట్యాంకర్లు ఏర్పాటు చేస్తారో, ట్యాంకులకు మరమ్మతులు చేయిస్తారో, బోర్లు వేయిస్తారో, లేక మరో మార్గంలో ప్రజలకు నీరు అందించేదానికి చర్యలు తీసుకుంటారో అన్నది ఎమ్మెల్యేలు వాళ్ళు పర్యటించినప్పుడు ఆలోచన చేసుకోమని చెప్పి వాళ్ళందరికీ కూడా చెప్తా ఉన్నా అధ్యక్ష. అధ్యక్ష, ఇలా ప్రతి ఎమ్మెల్యే చేతిలోనూ ₹1 కోటి డబ్బు పెట్టి మీరు మీ నియోజకవర్గాలు తిరగండి, నీటి ఎద్దడి తగ్గించేందుకు మీకు తోడుగా ప్రభుత్వం మీ వెంటే ఉన్నది, మీ వెంటే ఉంటుంది అన్న మాట గతంలో ఎప్పుడు అనడం నేను ఎప్పుడు చూడలేదు అధ్యక్ష. అధ్యక్ష, ఇది గతంలో ఎప్పుడు జరగలేదు అధ్యక్ష. కానీ నేను ఇవాళ చెప్తా ఉన్నాను అధ్యక్ష, మా ఎమ్మెల్యేలకే కాదు అధ్యక్ష, ప్రతిపక్షంలో ఉన్న ఆ ఎమ్మెల్యేలకు కూడా ₹1 కోటి ఇస్తాను అని చెప్పి అధ్యక్ష. అధ్యక్ష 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 ఈ నిధులు అధ్యక్ష డైరెక్ట్గా అధ్యక్ష సీఎం డెవలప్మెంట్ ఫండ్ నుంచి ఇస్తున్నాను అధ్యక్ష అని చెప్తా ఉన్నా అధ్యక్ష. కులాలు చూడం, మతాలు చూడం, ప్రాంతాలు చూడం, వర్గాలు చూడం, రాజకీయాలు చూడం, చివరికి పార్టీలు కూడా చూడం అన్నది మా ప్రభుత్వ విధానం అధ్యక్ష. కాబట్టి అధ్యక్ష, గత ప్రభుత్వానికి భిన్నంగా ఈ కార్యక్రమానికి నిధులు ఇచ్చే విషయంలో అధికార ప్రతిపక్ష ఎమ్మెల్యేల మధ్య ఎలాంటి తేడాలు ఉండవు అధ్యక్ష. ప్రతిపక్ష నాయకుడికి కూడా అధ్యక్ష ఈ సీఎం అభివృద్ధి నిధుల్లో నుంచి ఆయనకు కూడా డబ్బులు కేటాయిస్తాం అధ్యక్ష. ఆయనకు కూడా ₹1 కోటి కేటాయిస్తాం అధ్యక్ష. ఆయన కూడా పోయి తిరగచ్చు అధ్యక్ష. తిరిగి ప్రజలకు చేయగలిగిన మేలు ఏదైనా ఉంటే ఆయన కూడా తిరిగి చేయమని చెప్పి కూడా చెప్తా ఉన్నారు అధ్యక్ష. అధ్యక్ష, పశుగ్రాసానికి కూడా అధ్యక్ష ఎక్కడా కూడా కొరత రానివ్వకుండా ఏర్పాట్లు చేస్తాం అధ్యక్ష. వర్షాభావ పరిస్థితుల్లో అధ్యక్ష స్వల్పకాలిక పంటల అధ్యక్ష వేయడానికి వీలుగా రైతులకు విత్తనాలు సరఫరా చేయడానికి చర్యలు కూడా తీసుకుంటున్నాం అధ్యక్ష. వచ్చే రబీకి అవసరమైన విత్తనాల సరఫరా కోసం పూర్తి స్థాయిలో సన్నద్ధంగా ఉండమని చెప్పి అధికారులకు కూడా ఆదేశాలు కూడా ఇవ్వడం జరిగింది అధ్యక్ష. అధ్యక్ష, రాయలసీమ జిల్లాలో అధ్యక్ష తీవ్రమైన నీటి ఎద్దడితో ఎండిపోతున్న మామిడి పంటలు, చీనీ పంటలు అధ్యక్ష, వీటిని కాపాడుకునేందుకు రైతులు పడతా ఉన్న అగసాట్లు నాకు తెలిసినవి అధ్యక్ష. ట్యాంకర్ల ద్వారా నీటిని సరఫరా చేసేందుకు ఇప్పటి వరకు ఒక్కో ట్యాంకర్లకు ₹500 ఇస్తుండగా దీన్ని ₹600 పెంచుతూ కూడా నిర్ణయం తీసుకోవడం జరిగింది అధ్యక్ష. అధ్యక్ష, తక్షణ చర్యలుగా అధ్యక్ష ఇదే బడ్జెట్లోనే అధ్యక్ష మేము పెట్టబోయే ₹200 కోట్ల ప్రకృతి వైపరీత్యాల నిధి అధ్యక్ష, కెలామిటీ రిలీఫ్ ఫండ్ ₹2,000 కోట్లతో పెట్టబోయే కెలామిటీ రిలీఫ్ ఫండ్ అధ్యక్ష ఇదే సంవత్సరం అందుబాటులోకి తెస్తాం అధ్యక్ష. ఖరీఫ్లో కరువు వస్తే అధ్యక్ష
రబీలోనే ఈ ఇన్పుట్ సబ్సిడీ వచ్చేలా ఈ 2,000 కోట్ల రూపాయలు అందుబాటులో ఉంటుందని చెప్పి కూడా సగర్వంగా కూడా నేను చెప్తా ఉన్నాను అధ్యక్ష. అధ్యక్ష, ఇదొకటే కాదు అధ్యక్ష, గత సంవత్సరం అధ్యక్ష అంటే 2018-19 సంవత్సరానికి సంబంధించి దాదాపు 2,000 కోట్ల రూపాయల ఇన్పుట్ సబ్సిడీలు ఏదైతే బకాయిలుగా పెట్టారో ఆ బకాయిలుగా పెట్టి రైతులను గాలికి వదిలేసి ఎగ్గొట్టిన పరిస్థితుల్లో వారికి కూడా తోడుగా ఉండేందుకు అటువంటి పరిస్థితులను కూడా తీసేస్తూ ఆ 2018-19 సంవత్సరానికి సంబంధించిన ఇన్పుట్ సబ్సిడీ మొత్తం అమౌంట్ 2,000 కోట్ల రూపాయలు అది కూడా రెడీగానే పెడతామని చెప్పి కూడా సగర్వంగా కూడా చెప్తా ఉన్నా అధ్యక్ష. అధ్యక్ష, అదేవిధంగా అధ్యక్ష కరువే వస్తే అధ్యక్ష గతంలో ఎప్పుడూ జరగని విధంగా అధ్యక్ష వడ్డీల భారం పూర్తిగా ప్రభుత్వమే భరిస్తుంది అధ్యక్ష. ఆ రైతన్న రుణాలను రీషెడ్యూల్ కూడా చేయించేందుకు అన్ని రకాల చర్యలు కూడా తీసుకుంటామని చెప్పి కూడా నేను ఇవాళ చెప్తా ఉన్నాను అధ్యక్ష. అధ్యక్ష, ఇది ఇంతకుముందు ఎప్పుడు జరిగేది కాదు అధ్యక్ష. 5 సంవత్సరాల గత ప్రభుత్వంలో కరువు చూశాం, కానీ ఏ రోజు వడ్డీలు మేమే కడతాము అన్న మాట ఎప్పుడు కూడా ప్రభుత్వం అన్న మాట నేను ఎప్పుడు వినలేదు అధ్యక్ష. రుణాలు రీషెడ్యూల్ చేసిన పరిస్థితులు ఏ రోజు నేను చూడలేదు అధ్యక్ష, జరగలేదు అధ్యక్ష. ఇవన్నీ కూడా మార్చబోతా ఉన్నామని చెప్పి కూడా నేను చెప్తా ఉన్నాను అధ్యక్ష. అధ్యక్ష, కరువేదన వస్తే కరువు సమయంలో ఉపాధి కల్పించేందుకు ఏ రకమైన పనులు చేపట్టాలో వాటి ప్రణాళికలు కూడా చేయమని చెప్పి కూడా అధికారులకు ఆదేశాలు ఇవ్వడం కూడా జరిగింది అధ్యక్ష. యాజ్ ఎ స్టాండ్ బై ఆప్షన్ అవన్నీ కూడా వాళ్ళు సిద్ధంగా ఉండమని చెప్పి కూడా చెప్పడం జరిగింది అధ్యక్ష. అధ్యక్ష, ఇంకా ఇవి కాక అధ్యక్ష ఇంకా ప్రతిపక్షంలో ఉన్న మీరైనా సరే మీరేదైనా చెప్పాలనుకుంటే, సూచనలు ఇవ్వాలనుకుంటే, సలహాలు ఇవ్వాలనుకుంటే అవన్నీ కూడా ఇవ్వండి అని నేను కోరుతా ఉన్నా అధ్యక్ష. మంచి మనసుతో ఇవన్నీ కూడా నేను స్వీకరిస్తానని చెప్పి కూడా మిమ్మల్ని అందరికీ కూడా చెప్తూ సలహాలు ఇవ్వమని కోరుతూ ఈ నా ప్రసంగాన్ని ముగిస్తా ఉన్నాను అధ్యక్ష. రైతుల ప్రభుత్వం